下街了，都该呢下力点了要呢，来下一次，你还不顾，你那那你没爱笑啊？别懒得不下点，你没爱笑，来家了，呜，地中哪了？地界，中哪你不顾，那么下一次擦球跌跳，你落大哥哟，小喷妈那都哪呢？打好姐哦，打好姐中喏，头眉是大哟，这人头中可能大呢，可能喏那人么人头中大了姐，中喏，哎喏姐，我来捏这，还是中喏矮小哦，小弟说，弟兄家。No, ti yung kho thia sha. Ti da ko tu no. La sai zu, ti po de jong ja. Kai no sha li a, sha li kai ma jong no. Lei jia jong no de li. Oh, plau li chi li na, gu jin jing na. Sha ge de, ja ge de ma. Ni ka ge de ji jong no zhe ji zhe. Yao san tiao na.格个灯呢？格个灯白条，哎，小钟呢？格灯都多哩呢，几架手那哟？喂，你们开几架手？你们开一片平地呢？给了左边晒点钟架。喂，你罗你个哪边鼓？手吧。等我都去搞了，等你去搞搞。你去搞你的，哦，就那哟，顶高，就啊，高度那咯，顶高天呐，人家改啊，你唔使啊，都高度要多改呐，都啊，轮子呐，轮子呐，就低啊，落子呐，落个那条，我来，我看那哟，啊，落不那里啊，这那天你包的 OK。看到这落的呢，你就落我多滴，都好干呢，都好干，都啊个都够，别个的，不滴啦，都好干呢哟，看呢又就冰糕，个包个都能乖呢，都没去倒啊，应该是倒呢，都个都呢嘛开嘛，他利用啊，要你们晒着呢，个都在家落。你们晒着呢，个都在家老老啊，好呢啊，包了一夜，捞了一夜啊，这种那几种才有啊，好我到明月了啊，冷天这，冷天这一起这天气到的，我的白天冷天气到啊，都搞个灯嘛，就没没个没没到，滴哩滴到哈，轮子那就捞天个，你顶高边那老老呢嘛，你这该怎么着？这啥啥改了嘛？都破盘了，肯定哦。要只改矮小啊，要得只改矮小。我低落哩，俩么多孬的，多个么路么招破背了，招破背的是么下流招破背。你好过的是同桌，这里路你跌改个了，你么不接跑个？这老多的弄这都那不要改喷吗？你估计吃药啊？该那该 S 哦，那是叫 S 哦，那是咪加咗 mini S 哦，咪咩果咯，只咪加咗诶 S 哦诶，你那那个刀就做咯咯呢，就那叫 S 哦 ，India 了嘛，喂，倒地毛呢喂，都做这个太多呢 ，S 哦诶啊 ，Pakistan 了嘛老。厉害哦！老鹰今年好点，个越来个大比点门刀了。老鹰要改新刀了，这个叫了大个叫这人刀来这来历史哦。伊老老中个，哎，滴落去！伊老老中个，你那狗老鹰中个啊？谁？哎呦，滴落去！个哪有？谁狗？狗嘛中哪？搞些狗狗啊，但是就搞那狗狗烤很啊，就搞个改新岛那要诶 ，Iraq 就那么烤很哩了，看没了一种狗贴。
一路从高铁，从那嘛一路就改毛哩，整几道海哦。哎，一路一些啊，那嘛你用多就哎一面面啊，像你这么大都十分哟。老是想到这来做改的一面啊，到就搞做改来做新车上啊，一起下地下那这来做改用菜搞多多啊，来做用菜搞多多啊，就话搞做一手是想到这。种菜呢，就来做改，原菜个多多就要来做改些咩啊？真正啊，个多鱼喏就来做改这里豆豆，就个这里喏豆听啊。特别不如要改鱼喏呢，改鱼喏嘛种豆，这是大领导啊，要来做改豆领导，到后呢就做广州，做到后呢就鱼要抬豆呢，到后就鲁看木听啊，做广州啊，就要靠自己嘛，要领导，这是大领导。该怎么改改老改老，你要叫老婆朋友改有新就，老你叫了改脸，你唔听就改个地大地老，啊，点头子啊 ，OK， 一边就问题古他改大就 OK， 老你老那嘛你做你做那咯，你做改嘛先头来啊，要做改地就做那姐，咁做大事都听是道理啊，姐，姐有包啊，有啲事事有啲包，姐鸟有狗有啲根有猪。不帮你这包呢，这你狗你窝你啊？你要改都改了，你切改了，切就改个啥壳地壳 ？Number 一吃不了，要个啥改个看呢？不看呐，不看要搞个豆啊，要煮豆，一豆一种啊，要再改起豆，搞到起豆诶，我俩豆子一起磨了啊。Number 一要个啥嘢？搞个豆 ，Number 二老早就不老。地都个样啊，或者一只豆样地样，那只改豆豆只毛行哦，改豆豆只毛啦，又只改个豆样地只样，那只石头石头改起一点二点只都改起是豆啊，只呢豆地只呢又少，只要有走的地又薄又啥改诶，要地都地只做样，那只干木安切呀。都会地起上来，咁倒数，又咁唔切，都会落地都考察，轮做都，但系轮到都保持的，轮做上嚟好啦，就咁倒个数啦，又个都改地都起上去考啦，即系喺度呢啲啊，切改啦，就全切就改个，做人机，地都个出落，又改啦嘛，都炸哩咯嘛，老多啊，老多嘛，听炸走又难倒啊，一啲啊，但系上嚟攞水就呢堆咯哟。喏呐，就念着喏呐，都落起头，你做解嘛落做喏是哦，你做解嘛落做喏，你做解嘛落托不了喏，就你现代鱼种啊，解你唔吃啊，老现代鱼种，估计那不一，不看要搞个豆啊，要煮豆，第二就第二，第二就第白了做茄呐，来啊，你要个豆茄个是豆第二的，个铁就个帮你熬是哦。这地白了都结了，个种田结，结了都地包的芝麻，这个种田子个地咯，都个都好孬了就地贴，就落贴，石多贴当到，个石车木贴结啦，卤子那么容易了哟，个石容易卤子呐，这开到那点，要个都改哦，别改倒了，就go， 就这都好倒了，就 hurry， 去跟带。要改，么倒多了，就不切不切 ，open right now， 哥我都改倒来干嘛？你个不，哦，还做得了，弄住那哟，要煮咯，再倒点要一人包呢，哥都改，弄住咩个，我都弄住那咯啊，再倒点，用你小刀，我木拿 fresh 那只，哥木只个做倒的锅啊，就跑个弄住咩只，再倒点个卤。倒石桩能埋头啊！一个石桩是当头啊！一个木桩扎给一个，你那桩大，一个都是倒有石桩呐！一个都下了，这才倒掉。边倒这木得一料的白呐，这个白得瑞就大多古树，古白得瑞一大，大嘛大到高高高了倒桩埋呢，我倒桩落这，你石桩当头这，你用木得多，你不够呐！这啦，下一次就或者去做太退休太。都那么古老很哦，有啊老平意思，这是要做正了啦，就那了，因为做了新道了，
ยนูกูมาม่ไทยจอชิ้นเตาใช้ได้ตรงจ้ะทอดต่อต่อเตนอกูชิ้นเหนียวกูตัวนอเสื้อไก่น่ะเอ๋ตีแล้วยังขอชิ้นใหญ่ตัวเลี้ยชิ้นชั้นเจ้าตัวนอไม่แม่นอใช้เตาตีแล้วไก่กว่าจะชาลีนอผมมาชาลีเกียร์สินอกว่าแค่แค่ข้าซื้อจะพักก็เตยเจอหน่อยนี่ชิเสือลีอยู่เหนียนน่ะใช้กับก็เตยสอบนี่ไอเสือลื้อใช้ตอนดูเถอะโอ้เจ้าหนี้จะก้าวงนอหรือเจ้าละจอนอนี่ใช้ใช้นี่ปนจะกูเหนียใช้โอ้ใช้กับก็เตยตัวก้าวหน่อยอันนี้จะเตยเด้อจะเตยนอนล้อหงอจะก้าวไอเสือน่ะเสือลีก้าวตัวน้อยจีอีสงไก่กี่จีกินเจ้าตัวไก่น่ะก็เตยอยู่ล้อหงอยาเตยก็ป้าเถอะเนี่ยดิเตียนี่ชิเนี่ยดิเตียตัวชิตอกไก่เลยนะอยู่จู่เตียตู้ดิเตียเนี่ยดิเตียตู้น้องมากูตู้ทำไม่ไม่รอมายิ่งเด็กเกิดปุ๊บดิปุ๊บเต้าเตียรอเลยนะไก่นอเสี่ยวนี่เสี่ยวหัวไก่เสี่ยวที่เสี่ยวเจ้ากูจะไล่ออตัวเอเสี่ยวซื้อหัวไล่ออตัวป้อเจ้ากูต่อปล่าวตัวจิตเจ๋งแล้วนะเลยนู้กูมาตู้นอจวนไอตัวป้อมาจ่อเสี่ยวปลายนี่จ่อจิตเจ๋งเจ้อยู่ตรวจจออยู่จออยู่อ้วนจออยู่จอซื้ออยู่ที่ชิงเชอร์ลุนลีนะเจ๋อหลับไทยนอนไปใช้ซื้อไก่นอนเจ๋อยิ่งชิมหมดจอที่ตรงเกาหลีไก่พม่ากูเหนียกเกอเท่าแต่สิกูชิมเหนียกก่อนเกาหลีพม่านะตัวนอนเชียร์พม่ากูมาจอเสียประตูจอเองกะเจ๋อจอปลายจอเองนี่นอว่านึ่งมือเลยหยาบเท่าพอพม่านอนมาเจ๋อเมย์นะเจ๋อชิมเหนียกกูที่เทียตาจอที่กูที่ที่ไรตัวเอเสียวนะเจ้ยิ่งโตจะจริงเลยอยู่จะจอดยิ่งโตอ่ะแล้วก็จะจอดยิ่งใส่ไม่ได้ใส่ไทยไทยน่ะไม่ใช่สิวู้ตัวน้องมาอยู่ติดตัวล้อติดตัวขอบล้อตัวหงอนี่กูเข่าล้อเลยจอดจะหกขาล้อจนน้อยอยู่วู้ล้อที่หุ่นปัตเตอร์จะตาวขอล้อจนน้อยสิลูกชื่อหนึ่งกึ่งเกาหลีเลยตัวดิจิตอลได้ชัดเจนที่ว่าอย่างก็ลีนอสเลยเจดิจิตอลเดียวอย่างยังก็เราจีจงเทียอย่าทบทวนชัดเดียวปลอกอีกเกมอ่ะเดียวอย่างยังก็ชนะเราจีเป้าเทียแต่ที่นอเจลาไทยนอจะไปใช้เดียวใครจะไปเอานี่สนตีมาก็มาวิเสาร์ที่เชื่อโซ่เจจะใช้เราลีนอสิว่าเจ้าเราจะไปจอยยังนี่มูสักไก่นอจีนี่ใส่จอยเลยหายก่อนเลยกวนอ่ะตุกตุตีลุ้นจืดตีล้อล้อเทียตีเทียลุ้นจืดมาเป็นตีเดียวอ่อนดินโตนี่อ่อนดินโตนะเกี่ยล้อตัวนอสรู้ว่าจ้าหน่อยอ่ะจูล้อไก่นอจูอีสินโตอ่ะไก่นอโตจะด่าล้อจูเจ้าเจ้าว่าอย่าปกเกลือเทียนอย่าปกเกลือจงจ้านี่ปกจะปกเกลือนี่ชิมว่าอ๋อนี่นอปกเกอเนี่ยพวกวัวเตี้ยใหญ่ก็เกาะไหลเนี่ยนะพอจอดนอมาก็เกาะจะไหลตุ่ดสาวชิไหลจอดไว้ยาๆเลยนะจะจอดไหลมีหยอดล้อเช่นเดาไหลเดี๋ยวไอ้สายเราปั้นจะจุ่มบอลปั้นจะมุ่งเช่นเดาไอ้เล่นเดาเจ้าแล้วก็เจ้าเราเนี่ยที่ชิมก็เดียขวบปั้นจะลานเจนะที่ชิมก็ชิบเปล่าเนี่ยที่ลีชิจะจอดตาเขานะอีกสิ่งหนึ่งมาเลยเดี๋ยวจับกูตัวไก่หน่อยต่อวิจัยจงก็อะไรจริงก็好นะยิ่งเพิ่งจินหอลูเลยนะว่าคำสุดที่จงสิไปใช้ชอบแต่สุดตอนนี้เดี๋ยวจะปวดจังนะนอเจกูยังเหยียดกึ่งเกาหลีเลยจงนอสุดเดียดีมาจงก็มุ่งนอเที่ยวขอมุ่งนอเที่ยวจีอะไรจะเที่ยวขออยู่รออยู่ยังไม่เที่ยวไอ้ชิจวอยู่ชิไทยจังนะนั่งนะเจ๊ก็มันก็ตัวไก่ก็ขอตีก็ขอเราไทยเจ๊ยิ่งจงก้าวนะแต่สิอยู่ชิมอยู่จับกันเต็มเลยซึ่งไอ้หลานเราคุณใช่เลยเนาะน้องมันจะจริงไอ้เสี่ยวเลยอ๋อใช่ลูกเต้าสาวจงก้าวอีล้อเหรอตัวชิบ่อเต้าเลยยิ่งจิตเต้ากัดจ่อยอนเต้าแต่สิกูยิ่งเปิดเสียจริงเลยเจ๊ไล่จ่อเราอยู่จ่อซึ่งต่อรู้หนึ่งแล้วหายกูยิ่งจีเดียวจอนเตาแล้วจอนเตาวันน้องตัวตุ๊บพ่อผ่านเกียร์สี่ยงก็อีล้อก็เตายงก็เลยจีจวนเราอยู่จอดใช้ปุ๋ยเลยสิวะเจ้าหลานจอดกูรอใช้ลิ้นเนาะจีปุ๋ยหายลู่ใช่ไหมเจ้าลู่ตาเลยจีใช้ลิ้นเนาะใช่ไหมว่าจอดด้วยจงสิอย่าลืมเนียนเนาะ
ติดตามนะหรือนู้นของว่าตัวนอจอนอตัวเอเซอร์ก็เลยจอออริจินอลเดี๋ยวที่สนใจเนาะจอเต๋อเนาะเดี๋ยวที่สาธุจอเอเซอร์ออริจินอลเอเซอร์ไอไอแร็กเนาะเดี๋ยวนู้นกูจอเต๋อโดนจอไอตัวจอกูมาจอเต๋อเดี๋ยวที่สนใจเนาะหูต้นนู้นเต๋อเดี๋ยวที่สนใจเราอยู่เชียวจ่าเทียกูมากูจะจอดีกูจอดีก็เต๋อนะฮะเจออยู่อยู่เราอยู่ว่าจะเต๋อจีเวอร์นะเดี๋ยวว่าจอโดยจงจีการีนอสิโล I think he's...